와! 떼가보다! 누가 뒤에는 항상 봐야 돼? 차가 오니까. 진짜 말도 안 되게 에메랄드빛?エアビーに行く途中だったんですけれども、またビューポイントが現れてきて、いやこれ撮らないともったいないなと思って、今本当に川の近くまで来てます。本当に今日天気すごくて、もうエメラルド後ろ側に雪山もあって、いや少し肌寒いんですけれども、それでもめちゃくちゃいいです。いややっと晴れてきてよかったな。いや、물소리 봐、물소리。しかもめちゃくちゃ透明なんですね。めっちゃ透明です。ちょっと今からまた動きたいと思います。Yum yum good. 어제는 그렇게 날씨가 좋았는데 오늘은 또 이렇게 구름이 끼면서 조금 날씨가 밝진 않아요. 근데 일단 숙소에서 한 20분 정도 거리에 있는 데카포랑 다른 지금 강으로 왔는데, 지금 언덕 위에 잠깐 있는데 그래도 이쁩니다. 그래도 보시면은 뒤에 설산도 보이고 강도 보이고, 또 제 뒤로는 또 작은 마을들이 있어 가지고 확실히 평화롭긴 해요. 그래서 일단 오늘은 큰 일정은 없고 조금 쉬다가 내일 이제 남섬의 마지막 여행지인 크라이스트처치에 가서 좀 도시스러운 여행을 하고 이제 다시 한국으로 돌아갈까 합니다. 이런 곳이거든요. 지금 제가 일단 언덕으로 올라와서 언덕길에서 내려와서 もう一度車に乗ってエアビに戻りたいと思います。やっとクライストチャーチに着きました。今日の予定なんですけれども、この上に見えるかどうかわかんないんですが、近くにリフトがあるので、そのリフトを乗って上まで行って下の景色を見たいと思います。Hello, can we have the ticket for gondola for two? Yeah, just the gondola, yeah? Perfect. So can we ride right now? Can we take? Oh, okay. Yeah, you're all set. Just get through that door. Get on up. Thank you very much. Hello. For two, good. Yeah. 지금부터 이 리프트를 타고 정상까지 올라갈 거예요. 오늘 날씨가 너무 좋아서 되게 이쁘게 보일 것 같아요. 근데 저희가 조금 배고프기 때문에
乗った後すぐご飯食べに行きます。リフトが来ました。これから乗ります。 Thank you。 今から登ります。カズー。Thank you. Thank you. Mm-hmm. 今リフトが山頂に着きまして、これから展望台の方まで登りたいと思います。結構な高さがありまして、しかも今日視界も良くてすごく来てよかったなと思うところです。左側は海、目の前は都市、右側は山っていうすごい3つの味が楽しめる場所でもあります。ちょっとお見せしますね。まずこっち方面が、川と海が見えるところです。目の前に港があって、また大きな川があって、向こう側には海があるんですけれども、テカポに比べたらお水の色はそんなに青くはないんですけれども、それでも綺麗なところです。ちょっと歩いてみますね。で、この西方向から北方向に進むと、もうクライストチャーチっていう小さな町が出てくるんですけれども、ちょっとお見せします。ダダン。やっばい。超綺麗。ちょっと拡大したら、目の前にクライストチャーチ、そっちが海なんですけれども、ちょっと名前は知らないです。진짜 오늘 너무 이쁘다. 그리고 오늘이 아직은 평일이라서 그렇게 관광객분들도 없고 정말 조용한 분위기에서 이런 경치를 볼 수 있어서 너무나 잘 온 것 같습니다. 굿도. 今から最高の景色をお見せしたいと思います。レッツゴー。見て、すごいでしょう。ニュージーランド最高。ランド行く前海が一望できる。